안녕하세요. 1학년 1반 여러분. 또 영상으로 만나서 반갑습니다. 오늘 5교시 진로와 직업 시간에는 지난 시간에 우리가 배웠었던 카드링 포장을 한 번 더 다시 한번 해보도록 하겠습니다. 지난번보다 카드링의 개수나 색이 조금 더 많아졌다고 너무 걱정하지 마세요. 오늘도 차근차근 한다면 여러분은 잘할 수 있을 것입니다. 그렇다면 오늘 포장 작업도 화이팅! 자, 오늘의 준비물 카드링, 그리고 카드링이 들어있는 분류함과 작업 지시서, 그리고 포장 비닐이 있습니다. 손을 깨끗하게 먼저 소독하거나 씻는 거 잊지 않았죠? 자, 그러면 우리 지난 시간에 했던 것처럼 카드링을 먼저 색깔별로 분류를 해보도록 하겠습니다. 지난 시간에는 카드링이 색깔이 3개였지만 이번에는 카드링 색깔이 6개예요. 하얀색, 파란색, 초록색, 그리고 빨간색, 노란색, 분홍색 이렇게 6가지 카드링의 색깔로 나눠줍니다. 자, 그러면 이제 다 같이 분류를 시작해 볼까요? 자, 저렇게 선생님이 떨어뜨렸지만 다시 주워서 넣었죠. 여러분들도 차근차근 카드링을 분류해 보도록 하겠습니다. 카드링의 색깔이 서로 섞이지 않도록 잘 분류해 주도록 하겠습니다. 와, 분류를 모두 다 잘해 주었습니다. 이제 작업 지시서에 따라서 포장을 해볼 거예요. 첫 번째 작업 지시서에 따라 포장을 해보겠습니다. 하얀 색깔 카드링은 2개, 그리고 파란 색깔 카드링은 2개, 초록 색깔 카드링은 1, 그리고 빨간 색깔 카드링은 3개를 넣어줍니다. 그리고 노란 색깔 카드링은 하나도 없기 때문에 넣어주면 안 되겠죠? 분홍 색깔 카드링은 2개를 넣어줍니다. 자, 카드링이 모두 다 잘 들어있는 것을 확인을 한 다음 이제 포장 비닐의 접착제 부분을 뜯어서 끝과 끝을 잘 맞닿을 수 있도록 붙여줍니다. 이렇게 잘 붙였으면 잘 확인을 하고 5가지 작업 지시서에 따라 모두 포장을 해보세요.